สวัสดีครับ สวัสดีครับพ่อแม่พี่น้องนะครับ สวัสดีพ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ มาพ้อกันอีกแล้วครับ มื้อนี้มาพ้อกันอีกแล้ว มาพ้อกันยามใดรวยยามนั้นเนาะ มาพ้อกันยามใดก็รวยยามนั้นเลย มาพ้อกันยามใดก็รวยยามนั้น ลาวพัฒนาเด้อครับเด้อ ลาวพัฒนาของวันที่ 12 สิงหาคม 2569 นะครับ ลาวพัฒนาก็คือเลขจากลาวนะครับ ก็เมื่อวานนี่เข้าเลย เข้าล่างเลย รวยๆ เลยครับ แล้วผู้ใดได้แน่ คอมเมนต์มา บอกว่าได้ก็พอแล้ว ไม่ต้องไปบอกอะไรอะไรทั้งสิ้นนะ บอกว่าได้อยู่ ได้อยู่ ได้อยู่ โอ้ บ่ได้ซ้ำ ซื้อบ่ทัน อิหยังอุปสรรคเป็นจั่งใด รายงานมาหน่อยนะครับ สิได้แก้ไขให้นะครับ ว่าเป็นจั่งใดจั่งใดเนาะครับ ก็ขอแสดงความยินดีกับท่านที่โชคดีก็แล้วกันนะครับ โชคดี ส่วนท่านที่โชคมายังบ่ทันฮอดนี่ก็สู้ๆ ต่อไปเด้อครับเด้อ ช่อง VIP ธรรมดาก็ขอกราบขอบพระคุณทุกๆ ท่านหลายๆ ที่แวะเข้ามาชม ผู้ลางคนก็บ่ซื้อดอก ก็เข้ามาเป็นกำลังใจ มาเบิ่งซื่อๆ เบิ่งแนวทางแล้วลุ้นล้มซื่อๆ เบิ่งวิธีการเฮ็ดคลิป เบิ่งวิธีการบอกเลข เบิ่งวิธี เบิ่งทุกอย่างที่เฮาอยากฮู้ แล้วก็เอาไปประยุกต์ใช้ สมมุติว่าไผสิเฮ็ด YouTube แนวนี้เด้อ ก็เฮ็ดได้อยู่ แต่ว่าขอให้บอกเลขแม่นๆ คือจั่งช่องนี้ก็แล้วกัน ถ้าแม่นไผบอกเลขบ่แม่นคือจั่งช่อง VIP นี่ก็เซา เซาคิด ไปเฮ็ดคลิปแนวอื่นตั๊ว แนวท่องเที่ยว แนวอาหาร แนวเกษตร โอ้ มีทุกแนวนั่นแหละ หรือว่าไผสิเฮ็ดคลิปแนวกระแส อันใดดังไปเฮ็ดโลดนะ รับรองว่าคนติดตามหลายครับ ประมาณนี้นะครับ ส่วนอาจารย์ก็ไปเรื่อยๆ เรื่อยๆ คือจั่งรถขายโอ่งนี่แหละ รถขายโอ่งมันไปเรื่อยๆ ติ ไปเรื่อยๆ แหละเนาะ ครับ เอ้า เว้าโดนได้ ยามเลขเพิ่นเข้าอะ ยามเลขบ่เข้า ฟ้าว ฟ้าว ฟ้าวไปเด้เพิ่นเนาะ เอามาเบิ่งสินค้าจักคราวนะ มาเบิ่งสินค้าว่าอาจารย์ขายอิหยังมื้อนี้ มื้อนี้สิขายนั่นเด้อ ขายน้ำยาปรับผ้านุ่มเด้อมื้อนี้เด้อ ซื้อสองแถมสอง ซื้อสองแถมสอง มีหม่องใดแน่ที่สินั่น คุณภาพยอดเยี่ยมคือเก่า ของแท้แน่นอน ซื้อสองแถมสองนะครับเด้อ เข้ามาเบิ่งดูมันเป็นจั่งใด ซื้อสอง โอ้ย ซื้อสี่แถมสองพุ้นแหม ซื้อสี่แถมสองพุ้นเด้ ซื้อสี่แถมสอง เว้าผิดขออภัย ขายของ น้ำยาปรับผ้านุ่มดาวนี่นะครับ ดาวนี่เด้อ ดาวนี่ ซื้อสี่แถมสอง เข้าไปเบิ่งรายละเอียดเบิ่งกันแล้วกัน มีทุกกลิ่นนะครับ บ่มีทุกกลิ่นดอก มีแต่กลิ่นหอมๆ ทั้งนั้นแหละ ทุกกลิ่นเนี่ยหมายความว่ากลิ่นอื่นก็มีนะ ประมาณนี้ สีดำ ฟรี ฟรีนะครับ ฟรีนะ ครับ ตามนี้นะครับ เข้าไปสั่งซื้อ เป็นสินค้าที่ขายดี ขายดีมากๆ เลย ก็เลยเอามาขายต่อ บอกต่อนะครับ มันก็คง มันต้องดีตั๊วเนาะ คนถึงได้ซื้อดีเนาะ ประมาณนี้นะครับ ครับ โอเค ตามนี้ก่อนแล้วกันนะ เฮาก็มาเบิ่งเลขเฮาบัดนี้ ว่ามีเลขอิหยังแน่ น่าสนใจบ่ ผู้ใดบ่สนใจก็บ่ต้องสนใจนะครับเด้อ นะครับ ตามนี้นะครับ ขอบพระคุณหลายๆ ขอบพระคุณหลายๆ คิดฮอดทุกคนเลย คิดฮอดทุกคน คิดฮอดทุกคน เอามาจดดูบัดนี้ เลขต่ำเด้อมื้อนี้เด้อ 1 กับ 2 มันก็คู่กันกับเลขสูงคือเก่านั่นล่ะ 1661 นั่น คู่กับเลขสูง 1771 นั่น คู่กัน 1881 นั่น คู่กัน 1991 นั่น คู่กัน 1001 อันนี้ต่ำกับต่ำ สิมาบ่ต่ำกับต่ำ อย่าลืมเลขเบิ้ลเด้อ 1122 แล้วก็ 12 นำ กันไว้นะครับ ขาดทุนหน่อยดีกว่าขาดทุนหลายตั๊ว ประมาณนี้ ลุ้นล้มเพื่อความบันเทิงเท่านั้นละ ประมาณนี้ครับ อย่าเอาไปแปลเป็นแนวอื่น ใครอยากรวยบ่ ยกมือขึ้น ใครอยากรวยยกมือขึ้น ใครรวยแล้วอยากยากจนก็เอามือลง อันนี้เอาลงไว้ใต้โต๊ะน่ะ อ่ะ จดไป จดไป ตามนี้ก็แล้วกันเนาะครับเนาะ ขอบพระคุณหลายๆ มื้อแลง 2 ทุ่ม 26 นาทีก็สิออกแล้วล่ะ ได้เฮได้กิน ได้ร่ำๆ รวยๆ กันอีกเด้อ ให้ดำเนินเรื่องคดีเด้อครับเด้อ ตามนี้ก็แล้วกันเนาะ ขอบพระคุณหลายๆ ขอให้ทุกท่านโชคดี โชคดี เฮงๆ เฮงๆ ครับ สำหรับมื้อนี้สวัสดีครับ